오늘 용인 수지 현장 저희가 마지막 작업 오늘 마지막 한 작업을 하고 있습니다. 오늘 좀 일찍 끝날 것 같고요. 어제 땜빵을 마무리했고 그동안에 한 달 넘게 작업을 해왔고요. 물론 도중에 타 현장 가서 작업을 하고 오기도 했지만 오늘 마지막 칸, 제가 한 20개 중에 오늘 마지막 칸을 마무리를 하고 있습니다. 어제 전술용 레미칼로 땜빵을 해놓고 오늘 세라믹 수지 다루고 있고요. 윤석이 형! 내 차례에 혼냈습니다. 누가 초등학교 헬멧을 하고 있냐? 오늘부터는 수원에 있는 삼성전자 가압장 현장에 와서 2층 내부 공벽 비드 붙이고요. 초벌로서 긁고 정보를 하는 계단벽 바르고 그 안에 있죠. 그래서 한 일주일에서 한 열흘 정도는 작업을 해야 될 것 같은데요. PT 발판에서 놨고요. 우리 원직이 형은 밑에서 지금 바르고 있고, 제가 윗발판 비드 붙이고 초벌을 이용하고 있습니다. 초벌에서 최고 중요한 거는 골다리 꼼꼼하게 여기도 빠지기 때문에 물론
그렇게 해서 아래는 우리 원디기 형이 있고, 위는 제가 오전에 초벌 넣고 점심 먹으러 왔어요. 우리 팀장님은 뭐 인터뷰 안 되시죠? 우리 총 현장 책임자분이신 소장님이시고요. 그리고 원직이 형. 오늘 어떻게 힘들었어? 형? 힘들었어. 아침을 못 먹고 교육받느냐고 빵 먹고 해갖고 더 힘들지? 아니, 그 소리 지르는 거보다 낫지. 근데 그런 데는 재밌어. 그래서 소장님이 재료 자재 준비나 이런 거를 다 잘 해주셔갖고 지금 하시는 거예요? 예 오늘 자재 준비를 잘 해주셔갖고 오늘 오전 수월하게 작업이 오늘 첫 작업이 시작됐습니다. 감사하고요. 예. 배터리가 이거 다 됐네요. 다들 진짜 준비가 빠진 거 없어요? 예, 잘 된 것 같아요. 로라는 제가 하나 사왔고 돌 하나 더 있어야 돼. 하나 더? 내 철무점 가서 사올게. 오늘 체조하고 여긴 특이하게 7시 반에 체조하고 TBM하고 또 좀 떨어진 곳에서 체조하고 TBM하고 현장까지 오기 때문에 7시 반에 체조를 하고 현장 오면 8시간 넘는데요. 그래도 오늘 부지런히 해서 비드 넣고 초벌 한 칸 끝내고 두 번째 칸도 좀 작업을 했습니다. 여기 큰 물통을 안 가져와서 우리 원직이 형이랑 근석이 형은 우리가 요 전에 끝난 수지 현장이 가깝기 때문에 물통을 가지러 갔고요. 이어서 내일 여기 초벌 마저 놓고 여기 제가 비드는 미리 붙여놨고요. 초벌 놓고 또 계단도 초벌 놓고 오늘 우리 삼성전자 가압장 현장 이곳에 첫 작업을 안전하고